প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবাইকে আমন্ত্রণ জানাচ্ছি আমাদের এই ভিডিও দেখার জন্য। আমরা এখন যে ভিডিও দিচ্ছি আপনাদেরকে, সিলেট সদর উপজেলা 8 নং কান্দিগাঁও, ভোলাউড়া বাজার, সিলেট সুনামগঞ্জ সড়কের পাশেই ভোলাউড়া বাজার। আজকের খবর হচ্ছে পানি কমছে। গত রাত থেকে এখন পর্যন্ত প্রায় আধাত পানি কমে গেছে। আমরা একদম শর্টে আপনাদেরকে এই সুনামগঞ্জ সড়কের পাশে, এই পাশ থেকে একটা ভিডিও আমরা আপনাদেরকে দেখাচ্ছি। আশা করি আপনাদের ভালো লাগবে। আপনারা আমাদের সাথে থাকুন। আমরা বাজারের প্রত্যেকটি গল্লি আপনাদেরকে দেখানোর চেষ্টা করব। বাজার যে জায়গা থেকে শুরু, সেটা আমরা প্রথমে দেখানোর চেষ্টা করছি। আপনারা দেখছেন যে এখানে যে মার্কেট রয়েছে, বাজারের পশ্চিম আউটসাইড, রোডের সাথে, এই সুনামগঞ্জ রোডের সাথে, সেটাতেও কিন্তু পানি উঠে গেছে। আপনারা দেখেন, এখানে এখনও কিন্তু মাল সামানা ধরে ঘর থেকে বের করছেন। এখানে আপনারা দেখছেন যে এই বাড়িতেও কিন্তু পানি, এই যে বাড়ি, এই বাড়িতেও কিন্তু পানি রয়েছে। আপনারা দেখেন, এই যে বাড়ি, এই বাড়িতেও কিন্তু পানি রয়েছে। আপনারা দেখেন এখানকার অবস্থা। সুনামগঞ্জ জেলা নিউজ হাই লিখেছেন, অসংখ্য ধন্যবাদ সাথে আসার জন্য এবং সাথে থাকার জন্য আমন্ত্রণ জানাচ্ছি। এই মার্কেটেও কিন্তু পানি আছে, আপনারা দেখেন দোকানের ভিতরে কিন্তু পানি এবং আশপাশ বাড়িঘরেও কিন্তু পানি। এই যে বাড়িঘরে, এই বাড়িঘরেও পানি। আমরা এখন একদম শর্ট করে বাজারের দৃশ্য আপনাদেরকে দেখানোর চেষ্টা করছি। আপনারা আমাদের সাথে থাকুন, আমরা দেখি কতটুকু আপনাদেরকে দেখানো যায়। আমরা বাজারের এই সাইড থেকে আমরা ওই সাইডে চলে যাব। আপনারা অবশ্যই আমাদের সাথে থাকবেন, আমরা আশা করছি আপনাদের ভালোবাসা আমাদের জন্য অব্যাহত রাখবেন। দিলুয়া, কিতা খবর? পানি কমছে নি? কমছে, কালকে থাকি কমছে তো। কতটুকু কমছে? কালকে থাকি প্রায় আধা কমছে। রাত্রে কমছে পানি? হয়, 1 ফুট কমছে, 1 ফুট রাত্রেও কমছে। এখন আর পানি বাড়ার সম্ভাবনা নি বা মুরব্বী বেটা? জি না। আর বাড়তো নায় নি? আর বাড়তো না, কমার। আবহাওয়া অধিদপ্তর নু কইছে মেঘ অইবো বুধবার পর্যন্ত, বৃষ্টি অইবো। মেঘ অইলে তো পানি কমবো। পানি বাড়তো নায় নি? বাড়তো না, কমবো। যাই হোক, আমরা হুনিয়া শান্তি পাইলাম, কিতা বাবা? কিতা বা মুরব্বী, মাছ মারাত আছলায় নি? ওই, ওই, মাছ মারলাম, ওই তো। কেমন মারলায় মাছ ই পানিত? মারছি রে, আল্লাহ মারাইছি। পেট নু লাগে খালি। পেট তো আরো লাগবো। অখন তো দেশি মাছ খাইয়া আবার পেট বড় করতায় বা। এটা খাইলে পেট বড় হইতো না, আমার। কিতা কবা, এটা দেশি মাছও পুষ্টি আছে, কিতা কবা? যাই হোক, আমরা একটু আপনারারে বাজার দেখাইলাম, আপনারা লগে থাকুক্কা, আমরা দেখি বাজারো কত পানি আছে। চাচা, কিতা বা, হাতরানিত লাগি গেলায় নি? ও চাচা, দেখউক্কা দে। পানি কমছে নি বা? আচ্ছা বাবা, মাছ উছ মারছো নি ইবার? মাছ মারছইন নি? না, মাছ উছ আমি মারছি না, মাইনষে মাররা, বেজান মাররা। ও মুরব্বি, আপনে যে অত রিক্সে উঠলা, পড়ি যাইন যদি নিচে। যাই হোক, প্রিয় ভিউয়ার্স, আপনারা দেখরা যে অনেক দোকানগুলা কিন্তু পানিবন্দী আছিল, আজকে পানি কমছে, মাশাআল্লাহ, আল্লাহর হয়তো দয়া আইছে। যদি এই যে দুই দিন, 27 তারিখ, 26-27 তারিখ থাকি যেভাবে যে হারে পানি বাড়ছিল, ই হারে যদি পানি বাড়তো, তাইলে অবশ্যই ক্ষতি হইতো। সিলেটর মানুষ আরো বিপাকো পড়ি যিতা, যেহেতু করোনা এখনো ঝামেলাত আছইন। আমরা আজকে আপনারারে দেখাই বাজার, দেখউক্কা। কমছে নি? কমের নি? আচ্ছা, ধইলাও, ধইলাও, উছিলা পানি পাইছো, ধইলাও। ঘর দুয়ার ধইলাও। ও যা সময় যায়, এখন পানি পাইছো, ধইলিতায়। কিতা খবর? ভালা আছইন নি? পানি উঠি গেছিল। অত পানি দোকানো আছিল নি? অত পানি, কতখান কমছে এখন? 1.5 ফুট কমছে। তে তো আচ্ছা, যাও, কমার সম্ভাবনা আছে, বাড়লে তো আরো ক্ষতি অইলো নে। ও মাগনা পানি আছে, এখন যা দুইবার ধইলতায় ঘর দুয়ার, ওই সুযোগ যায়। চলের নি ব্যবসা? দুই দিন কত পানি আছিল দোকানো? দোকানো? ইয়া। যাই হোক, চলের। অনেক বড় বড় দোকান আছে, সব দোকানেও কিন্তু পানি, এবং পানির কারণে কিন্তু দোকান বন্ধ আছিল আজকে কিছুগুলো। কই রে ও টেইলার সাব, দোকান কিতা? দোকানো তো পানি উঠছে না মনে কয়। বালা রে বা, তোমার দোকান এক বড় দোকানের লাগি। যাই হোক, কমছে তো অখন। ভয় আছিল ভিতরে, না নি? তে তুমি চিন্নি করো, আজকে বাজারর মানষরে কিছু খাবাও, তুমার দোকানো যেহেতু পানি উঠছে না। না কিতা বা? উঠছে না নি? যাই হোক, ইটা তো মনে হয় উঠছে না। উঠছে নি? বারিন্দাত উঠুক দে, বারিন্দা উঠলে। ভাইরো মাজন সাব, ব্যবসা চলের নি? ব্যবসা চলের নি? মাস্ক আর কাম না, তুমি নিরাপদে আছো তো। জানি, এখন ব্যবসা কিতা? এখন পানির লাগি বন্ধ আছিল নি না কিতা? বন্ধ আছিল, ইটা বন্ধ আছিল, আজকে খুলছি, কালকেও সামান্য সময় হলো, আজ চলছে আর কি। আজকে পানি কেমন কমছে? পাক্কা কমছে। পানি কমায় কিতা জানো, কিছু শান্তি আইছে না, আরো জ্বালা বাড়ছে? পাক্কা শান্তি, পুরা। পুরা শান্তি। হয়, হয়। আচ্ছা, যাই হোক, যে হারে পানি বাড়ছে 2 দিন আমরাও ডরাইছি। হ্যাঁ? আরো কমবো আশা করা যার। যাই হোক, আমরা বলাউড়া বাজারর পাইকারি দোকান, পুরানা পাইকারি দোকান, মূল দোকান যেটা আছে, ওটা আমরা দেখাইলাম। আমরা মাতলাম দোকানর কর্ণধারর লগে। যাই হোক, সিলেটর ম্যাগাজিন টিভির লগে আপনারা থাকুক্কা, আমরা অবশ্যই আপনারারে এক নজরে দেখানির চেষ্টা করমু। কিতা বা? গাড়ি লই আইলা না কিতা, না কিতা? ই পানির মাঝে কেনে গাড়ি? মাইনষে দৌড়ায় হুকনা বা, তুমি পানি বা দৌড়ায় কিতা পাইতায়? ফার্নিচারর দোকান। ও বা, দোকানো পানি আইছে না নি রে মাজন বেটা? ই কিতা কও? আমরা হুনলাম সারা জীবন কাঠ ভিজাইলে কাঠ ভালা থাকে, আর তুমি কও নষ্ট অইছে, বুঝলাম না রে। নয়া কাঠ নি? তুমি দেখি পান হারাইছো 1-2 কেজি অইবো। তুমার তো সুখেও দিন যা, পান 1-2 কেজি হারাইছো মুখো একলগে। যাই হোক, এটা অইলো গি মেইন গল্লি, বড় গল্লি, আপনারা অনেকেউ দেখতা চাইছইন, আমরা দেখাইরাম। সিলেট সুনামগঞ্জ সড়কর লগে কমেন্ট করছইন অনেকেউ, এই কোন পানি বাড়তেছে নাকি না, পানি কমের, পানি কমের। এরপরে কামিল চৌধুরী, আসসালামু আলাইকুম, জানাইছইন যে আগামী বুধবার পর্যন্ত বৃষ্টি অইবো। এখন বৃষ্টি অইলে যদি আর বাড়ে তে বাড়তে পারে, না অইলে তো কমার সম্ভাবনা বেশি। কিতা বা, তুমি ভালা আছো? তুমার ব্যবসা বাণিজ্য চলের নি ঠিকঠাক মতো? হ্যাঁ, চলের নি ঠিক মতো? ঠিক মতো অইলে আর চলা যায়। অত দুঃখ কেনে? ঘর দুয়ার পানিয়ে নিছে গি নি? ওকে, ঠিক আছে, নিরাপদ জাগাত আইছো ইখান। ইখানো যদি একতলাত যদি পানি উঠে, দুতলাতও উঠার সম্ভাবনা আছে, মানে দুতলাতও থাকার জাগা আছে। চাচা ভালা নি বা? দিন রাত ভালা যার নি চাচা? আমরা তো কইরাম শুনা, ভালা যার মনে কয়। ব্যবসা কিলা চলের চাচা? ব্যবসা চলের কিলা? ব্যবসা চলে, তবে ব্যবসাটা চলতো না, এর যেটা আছে। টেকা নাই, ইটা আমরা বিশ্বাস করি, ইটা। আমরা কাস্টমার যারা, এরা হইলে বেশিরভাগ কিনে। এরা ভাইরাসের কারণে বাড়ি করে না, এখন তো এরা বাড়ি করে পানি, ওষুধ দিতে যাচ্ছে। এখন পানি আর করোনায় মানে মানুষর একবারে সমস্যা, একবারে মানুষ মারিলিছে। তো যাই হোক, তারপরেও চাচা, আজকে তো পানি কমের। তো কমার পরে আপনার মনর দিকটা কিতা, মানে মনর অনুভূতিটা? এরা ঘর দরজা ঠিক করবো না আর দিতে। উভয় সংকট তো এরা। কারণ এরা তো বেশিরভাগ করোনা কো আর যে বন্যা হইছে বা যে কোনো মহামারী দুর্যোগ, মূলত এরা সাধারণ মানুষ, এরা খেটে খাওয়া মানুষ যারা, এরা হইলে মারাত্মক সমস্যা। এরা এখন বলতে পানি কমবো, এই করোনা ভাইরাস তো এখনো আছে, পানি কমবো, কমলে এখন ঘর বাড়ি ঠিক করবো না, বাচ্চা কাচ্চার অসুখ বিসুখ হইবো, এরা চিকিৎসা করাইবো না, রুগী দিয়ে। আসলে চাচা, ইম্পর্টেন্ট একটা কথা কইছো। আসলে এটা আমরা বুঝা দরকার। আসলে এই যে পানি যারার ঘরো উঠছে, ম্যাক্সিমাম মানুষর ঘরো তো পানি উঠি গেছে। এই যে মাটির ঘর দুয়ার যারা, এরা তো একবারে নষ্ট অই গেছে। এখন খাইতো বা করতো, এর মাঝে মহামারীর মাঝে হে আবার সরকারর নির্দেশও মানতে অইবো। সাধারণত দেখা গেছে যে কোনো সময় বন্যার পরে, হ্যাঁ, আরো কিছু রোগ সৃষ্টি হয়ে যায়। সৃষ্টি হয়ে যায়। যেমন বন্যাজনিত কারণে কিছু রোগ জীবাণু মানুষের মাঝে সৃষ্টি হয়। এই রোগ জীবাণু এরা চিকিৎসা করাইবো না, খাইবো না, করবো না, ঠিক করবো। তো যাই হোক, আল্লাহ তাআলা আমরা সবরে হেফাজত রাখতা, আমরা দোয়া। জি, জি, জি। তো ঠিক আছে, চাচা, ভালা থাকউক্কা। প্রিয় ভিউয়ার্স সকল, আপনারা হুনলা আমরার বলাউড়া বাজার থাকি আমরার খুবই পরিচিত মুখ, আপনারা হকলেউ চিনইন। তাইনর গেছ থাকি কিছু বক্তব্য। আপনারা দেখউক্কা ওদিকে ওই যে বাড়িঘরগুলা, কিন্তু এখানে পানি আছে। এবং আবার আগুয়াইয়া কও, তে মুখ না দেখলে পাইতায় কিতা? করোনা লকডাউনে এমনি কত দিন কত কষ্ট হইয়া, এর মধ্যে বন্যা হইয়া দোকানপাট ডুবাইয়া ক্ষতিগ্রস্ত হইয়া। মানে সরকারি সাহায্য উজ্জ পাইরায় না? সরকারি কিচ্ছু পাই না, খালি নাম। তুমরা তোমরা ব্যবসায়ী অকলরে বিভিন্নভাবে সাহায্য করা মানষে। সরকারি যে ব্যবসায়ী অকলরে অনুদান, ব্যবসায়ী অকলরে আলাদা ক্ষতিগ্রস্ত। হ্যাঁ। কিচ্ছু তো পাইলাম না। বাস্তবে তো কিচ্ছু হয় না। আচ্ছা, যাই হোক, আমরাও চেষ্টা করি ওটা তুলিয়া দিবার লাগি, ওই যে আপনারা দুঃখ সুখখান। কিতা করবা, এরা হইছে না, আমরা তো কাম ইক্কা ঠেকি গেছি, আমরা তো এগু করা লাগবো। আমরা গাইলাইলেও করতাম অইবো, মারলেও করতাম অইবো। পানি আছিল নি দোকানর ভিতরে? এটা কতখান পানি কমছে? এক আতর পরিমাণ কমি গেছে নি? যাই হোক, 8 নং কান্দিগাঁও ইউনিয়নর ঐতিহ্যবাহী বলাউড়া বাজার। বলাউড়া বাজারর যে দোকান আমরা আপনারা দেখাইলাম, মার্কেট। দেউকা পানি। প্রিয় ভিউয়ার্স, সিলেটর ম্যাগাজিন টিভি থাকি আমি আমির হোসেন সাগর আপনারার লগে আছি। দোয়া করবা আমরা আগামীতে যেন আরো দেখাইতাম পারি আপনারারে। আপনারা অনেকেও চাইছইন যে সিলেটর ম্যাগাজিন টিভি থাকি আমরা অউ বাজার দেখানির লাগি। ইটা কিতার দোকান আছিল? টেইলার্স নি? ও, এখনো তো দোকানো মনে হয় পানি আছে কিছু। তো যাই হোক, আমরা তো ডরাইছি কালকে, যে হারে পানি বাড়ছে 2 দিন, যদি পানি আরো বাড়তো, চাচা 2004-88 বন্যা ফেল করিল। ঐতিহ্যবাহী বলাউড়া গ্রামর বলাউড়া বাজার এবং বলাউড়া গ্রামর একটা দৃশ্য, সাইডে আমরা একটা দৃশ্য দেখাই আপনারারে। ও দেউকা, ই পুরা গ্রাম ডুবাইল, পুরা গ্রাম ডুবাইল না নি? গত বছর পানিত তো ইলা মনে হয় ডুবছে না বাড়িঘর। ও দেউকা, একবারে সব বাড়িঘরো কিন্তু পানি। দেখরা নি আপনারা? ও যে মাটির বেড়া দেখা যার, আপনারা দেখউকা, খালা দেখা যার, অন্তাই কিন্তু পানি লামছে। বাড়িঘর থইয়া গেছে কিনি মানুষ? আপনারা বুঝউকা মানুষ, পাকা বাড়ি দুতলা বা উচা বাড়ি যারা, এরা বাড়িত আশ্রয় নিছে। এই যে এটা আসলে এই মহামারীর মাঝে আরেকটা মহামারী আর কি। ওই যে মরার উপরে খাড়ার গা আর কি। যাই হোক, আপনারারে আমরা দেখাইলাম ঐতিহ্যবাহী বলাউড়া বাজারর গ্রামর একটা ছোট্ট দৃশ্য। হ্যাঁ, কোনটা কইরা আনিবা? যাও, মেম্বারর গেছে যাও। হ্যাঁ? তোমার আছে মনে হয়, দেয় না। তোমার বউনু হুনি চাকরি করে বা উসমানী মেডিকেলো। 2 টেকা বেতন পায়নি। কি? সবতা শেষ অই গেছে। দোকান ভাড়া তো দেওয়া লাগে না। সবতা লাগে নি? কারেন্ট বিল আইবো নি? হ্যাঁ, জানি। এখন আজকে যে হোটেল খুললে পানি মাঝে, ইটা চলবো নি? এটা তো পরিষ্কার করার লাগি খুলছে, মালটাল তো তেমন চলের না, কাস্টমার আইতে পারে না, বন্যার মাঝে মাল চলছে। এখন পানি মালটা নষ্ট হয়েছে, তারপরে পরিষ্কার করা লাগে। হ্যাঁ, কও চাই। এখন কিতা করা যায়? আমরা দেশ থাকি ভাগি যাই। কত জাতর সমস্যা আর ও। এই সমাধানটা পাইতে হবে। কত জাতর সমস্যা। বন্যা অক্টোবর পর্যন্ত বন্ধ। এবার দেখা যায় প্রতি সপ্তাহে কিস্তির লাগি আইয়া বই থাকে। বই থাকে। কালকে আইছি আমি জল লইয়া। গর্দা লইয়া। বাড়িয়া দিছি বাবা। বলে, "ইবা যাইবা ম্যাডাম, আপনে অতখান তুললা, ভালো অতখান তুলা লাগে।" কিস্তি সেপ্টেম্বর পর্যন্ত বন্ধ। প্রিয় ভিউয়ার্স সকল, সরকার দায়িত্বশীল যারা আছেন, তারাও হয়তো এই বিষয়টা অবগত আছেন। কোন দিকে? ভিতরে পানি নি? হ্যাঁ। তো আমরা আজকে দেখাইরাম ঐতিহ্যবাহী না, এখন খাইরাম না। না, এখন না, কাম আছে। ঐতিহ্যবাহী বলাউড়ার যে দৃশ্যটা আপনারারে দেখাইরাম, এই যে হোটেলগুলা, হোটেল মোটেল যা আছে, সব কিন্তু পানির নিচে এবং প্রায় এক হাত পরিমাণ পানি কমছে গত রাইতে, যার ফলে মানুষ একটু শান্তিতে নিঃশ্বাস ফালাইতে পারে। আমরা আশা করাম। হ্যাঁ, সুমন। হ্যাঁ, একটু পরে ফোন দাও, 5 মিনিট পরে। ওকে। ইটা কিতা সারর দোকান না চাউলর? ভালা আছইন নি আপনে? পানি উঠি গেছিল নি? মারলো কেনে, উঠি গেছিল নি পানি দোকানো? মাল ক্ষতি অইছে নি? ক্ষতি অইছে, ধান উন দিছে, মাল কিছু, এটা তো কত করে ছিল, লগে সেভ করছইন। এখন পানি তো কমছে, কমায় কিতা জানো কিছু শান্তি আইছে নি? শান্তি ভাই, আমরা তো আর অশান্তি, ব্যবসায়ী শান্তি আছে নি ভাই? না, শান্তি নাই, তারপরেও ওই যে মরার উপরে খাড়ার গা কি, খাড়ার গা থাকি তো বাঁচলা। আল্লাহর কাছে বহুত আল্লাহর শুকরিয়া, কমার পথে, বুঝছেন? যা ক্ষতি হইছে, এখান তো আর কইয়া কেউ পূরণ করিয়া দিতে পারতো না। পারতা নায়। আর এটা কোন চ্যানেল থেকে নিয়ে আপনারা? আমরা সিলেটের magazine YouTube channel, সিলেটের magazine YouTube channel. জি, লাইভ চলে, লাইভ। যাই হোক, প্রিয় ভিউয়ার সকল, আমরা দেখলাম, আমরা ব্যবসায়ী সকলর কথাবার্তা শুনলাম, শোনার চেষ্টা করলাম। আশা করি আপনারা, স্যার, ভালা আছইন নি আপনে? কিতা করা? আপনার স্কুলো পানি উঠি গেছে নি? উঠছে? উঠি গেল মানে। যাই হোক, তাহলে তো বাঁচিয়া আছইন আপনারা। আপনে ভালা আছইন নি? তো ব্যবসা কিলা চলের আপনার? চলে আলহামদুলিল্লাহ। ভালা আছইন নি? আচ্ছা, আচ্ছা, আপনার তো এখানে মোটামুটি পানি উঠছে না। তে তো আপনে খুব আছইন। এক বলাউড়া বাজারো যদি আমরা গতকালকে দেখাইতাম পারতাম, তাইলে দেখলা অনে পানি আটু পানির উপরে মনে আছিল এখানো। কথা লেভেল আছিল নি? আচ্ছা। যাই হোক, প্রচুর পানি কমি গেছে এক রাইতে। আল্লাহ তাআলা আমরারে হয়তো মাফ করছইন। এই মহামারীর মাঝে পানি দিয়া হয়তো মানুষ আর একটা বড় ভয়ো পড়ি গেছিল মানুষ। আর এখন একটু আগে যেটা মানুষর ঘর বাড়ি এই ঠিক করার লাগি মানুষ অনেক বিপদো পড়ি যিবো। এই যে কাঁচা ঘরদুয়ার নষ্ট অই গেছে পানি উঠার কারণে, এগুলা থাকি বাঁচিয়া উঠতে মানুষ। আমরা ঐতিহ্যবাহী বলাউড়া বাজারর বড় একটা পাইকারি দোকান, পুরানা দোকান, এবং আপনারা চিনবা ব্যবসায়ী, তাইনর লগে থুড়া মাতি। আসসালামু আলাইকুম। জি, আপনে ভালা আছইন নি? জি, আলহামদুলিল্লাহ। আছইন নি ভালা? আমরা ঘুরে ঘুরে আপনার গেছে আইলাম, কই আপনার গেছ থাকি কিছু বক্তব্য নেই দেনে। ব্যবসা বাণিজ্যর অবস্থা কিতা এখন? ব্যবসা বাণিজ্যর অবস্থা তো ভালা না। হ্যাঁ। মানে, জানি না, করোনায় খুব কঠিন অবস্থা। আগে যে বেচা বিক্রি করতাম, এখন তো আপনার অর্ধ অর্ধ বেচা বিক্রি কম। কম। জি। বন্যা হওয়ার পরে? বন্যা হওয়ার পর থাকি তো আরো কমছে। আরো কমছে। জি। এখন তো বন্যার পানি কমছে। কমলেও মানুষ তো আওয়া যাওয়া করতে পারে না। আওয়া যাওয়া করে। এলাকার ভিতরে আপনার পানি আছে বেশি, আওয়া যাওয়ার সুযোগ সুবিধা নাই। যাও মনে করউক্কা দিনের বেলাতে, দুপুর বেলাতে কিছু মানুষ আয়, আরো পরে মানুষ নাই। তাহলে সব মিলাইয়া মানে করোনা এবং পানিয়ে মানুষ আবার সব জায়গা থাকি মানুষ বিপদ। বিপদ, খুব বেশি বিপদ, ক্ষতিগ্রস্ত আছে। যাই হোক, এটা তো আমরা ব্যবস্থা নাই, হ্যাঁ। কম আপনার ইনকাম সোর্স কম একবারে। সব বিষয়টা তো আমরা আল্লাহর উপরে ভরসা করতে হবে, এছাড়া তো কোনো পথ নাই। হয়তো জানি না আমরা ভালা বা মন্দ হইতে পারে। জি, জি, আল্লাহ ভালা জানে। হয়তো করোনার সময় আবার পানি লাস্ট টাইমে আইলো, এই তো, এটা আসলে তো বুঝার কোনো উপায় নাই। মেহেরবানি, এটা মেহেরবানি। আপনার আমার কোনো হাত নাই বা কিছু করার নাই। করার নাই। আল্লাহর উপরে ভরসা করতে হইব, বিশ্বাস করতে হইব। যাই হোক, প্রিয় ভিউয়ার্স, যেদিন যে অবস্থা হইব, আপনি মানিয়ে নিতে হইব। অবশ্যই। তাকিয়া স্টোর থাকি আমরা দেখাইলাম এবং তাকিয়া স্টোরর কর্ণধারর লগে আমরা মাতলাম। আশা করি আমরার প্রবাসী ভাই বন্ধু যারা আছইন, দেখিয়া একটু ফোন দি মাতাইবা তাইনরে, তাইনর দুঃখ সুখখান অবশ্যই আইবো, আশা করইন জানো। যাই হোক, আমরা তাকিয়া স্টোর থাকি এখন একটু ওদিকে যাইগি। শাহিন ভাই নি? আপনার মেডিকেল স্টোর কিলা চলের? শাহিন medical store. আমরা আরো ঐতিহ্যবাহী পুরানা দোকান আর কি। কিলা চলের? পানি নি? পানি হিচরা তো, মানে, এই ফুটিন বারনির কোনো সিস্টেম নাই। না। হিচেও ফালাইতে অইবো। তো ভালা আছইন না নি? হ্যাঁ। কাস্টমার নাই নি দুই তিনটা? কালকে তো মাত্র আইলো, লাগাইয়া গেলাম। হয়। পানির মাঝেও আছিল। কিছু আছে। তারপরে থেকে জানোয়ার আসলে তো কিছু করা যায় না। মানুষর, পানি গেলে তো পয়সা। মানুষর রোগ অইলে তো তাড়াতাড়িও আইবো মানুষ। তাড়াতাড়ি আইবো। এবারে কালকে এত সিলাই রুগী ইচ্ছা করে দিতে। না, ঠিক আছে। আব্দুল বেটার এখন আমার সবটা এলোমেলো, নিজেও না, নিজেও ঠিক নাই আর দিবা গিলা। ভালা আছইন না নি? হ্যাঁ, কিতা খবর? যাই হোক, আমরা বাজার থাকি লাইভ দেখাইলাম, আমরা শেষ করিলিমু, আর বেশি নাই, আর দুইটা আছি আমরা। আশা করি আপনারা আনন্দিত অইছইন। অনেকেই কমেন্ট করছইন যে বলাউড়া বাজার দেখার লাগি। আমরার বলাউড়ার প্রবাসী যারা আছইন, তারা অবশ্যই। কিতা বা, ভালা আছইন তুমি? দোকান কোন খুললায় কোন দিন? আজকে খুলছো নি? কার্তিক, কিতা খবর? কালকে তো আইতাম পারলাম না দোকানো। পানি আছিল? পানির লাগি। হ্যাঁ। আমি তো দোকানো পানি আছিল খুব বেশি। আজকে তো কমি গেছে। ওই, এখন তো কাম কাজ নাই, মানুষ আইতে পারে না বাজারো। জাঙ্গাইল বাজারো পানি নি? ওই, জাঙ্গাইল বাজারো পানি। এখনো রইছে নি? তো যাই হোক, আমরা দেখাইলাম সেলুন উলুন যা আছে সব কিছু। আশা করি আপনারা ও, তোমরার ওটা? হ্যাঁ, বুঝছি। কিতা খবর, ভালা আছইন নি? সিলেটের ম্যাগাজিন। ব্যবসা বাণিজ্য চলের কিলা বা মাজন বেটা? বেশি নি? তুমি তো এবার দোকানর মাথা, একবার বাজারর মাথা। ক্যামেরা এটা কই? তোমার আছে। তোমার ব্যবসা তো বেশি অর, না নি? আচ্ছা, তুমি একটু দান খয়রাত করিও তে গাঁও দেশর গরিব দেখিয়া, যেহেতু ব্যবসা বেশি কররায়। পানি উঠি গেছিল নি ভিতরে? আটু পানি আছিল। হুনিয়া তো ডর করে বা। আটু পানি আছিল। এখনো আটু পানি বাজারো, আর ভিতরে আরো আটু পানি দোকানর। যাই হোক, বলাউড়ার বাজারো আসলে কিছু দোকান আছে উচা উচা, পানি কম উঠছে এবং সুন্দর সুন্দর দোকান। আমরা, কিতা খবর? অত সুন্দর এড়াও দেখি। হয়। আপনার খবর কিতা? ভালা নি? পানি উঠছে নি? পানি উঠিছে না, পানি উঠিছে, ধইয়া দিবার লাগি। ধইয়া দিবার লাগি নি? আচ্ছা, তে তো আরামে অই গেছে। বেটিরে, বুড়িরে আনা লাগলো না? না। নিজে নিজে। ধইয়া দিলাইছি। আচ্ছা, ভালা করছো। ও দাদা, আছি ভালা। অউ দেখউক্কা, বলাউড়া বাজার, মানে সবজি বাজার। তারা তিন তলার উপরে আছইন, আল্লাহ দিলে কুনু অসুবিধা নাই। সারা রাইত পানিত আছলা নি? ইবার পানি বেশি অইছে না নি? দুই দিনে পানি আইছে, দুই দিনেউ মানে ফাটাইলিছে। ব্যবসা তো নাই মনে কয়। পানি উঠছে নি বাড়িত সব জাগাত? ব্যবসা তো আর নাই নাকি? মরা বাসা। যাই হোক, আমরা বলাউড়া বাজারর পুরা সাইডটা দেখাইলাম এবং আমরা ব্যবসায়ী ভাইসাব অকল যারারে পাইলাম, তারারে দেখানির চেষ্টা করলাম। আশা করি আপনারা যারা বিভিন্ন, ইটা তো পচিয়া যাইবোগি। আমার আপেল পানির উপরে আছিল, পচিয়া যাইবোগি। অয়, প্রচুর পরিমাণ পানি এবং কিছু সংখ্যক দোকান বা ব্যবসায়ী রাস্তার উপরে উঠি গেছইন। আপনারা দেখরা। কিতারা মুরব্বি? ব্যবসা চলের নি? 23 টেকা? 60 টেকা নি? পানি কমার লগে লগে কিছু দোকান দাকান তারা পরিষ্কার করার চেষ্টা করা। ও দেখউক্কা। কই রে মাজন সাব? ভালা আছইন নি? ও তো ভালা। ই যে বেশকুন্দা মারিয়া হিসাত লাগি গেছো। পানি তো বউত পানি আছিল না নি? ইয়াল্লা। ফ্রিজ উরিজ নষ্ট অইছে নি? ফ্রিজ উরিজও? বউত ক্ষতি অই গেছে না নি? ইনশাআল্লাহ। যাই হোক, অনেক ব্যবসায়ী অকল অনেকভাবে আসলে, অয়, অয়, লাইভও চলের, লাইভ চলের। অনেক লস পড়ি গেছে। এই, তুমার বাড়ি কই? হ্যাঁ, হাতার চিনো নি? আচ্ছা, আচ্ছা, ঠিক আছে। আর দোকান উপরে উঠি গেছে অনেকটা। বাবা, আইবে। বাবা, কুনতা কও, ইয়া, কুনতা ফাল্টুন পিন্দি আইছো, তো বড় বেটা। বেল্লা বেটা ফাল্টুন পিন্দি আটে দেখো। হ্যাঁ, সেলুয়ার। ভিজিয়া যাওয়া লাগে, আমরা দেখো ভিজিয়া আটরাম। ও, ঢাকাই চলে বিন্দু। ও, তুলা দে। আছো নি ভালা? যাই হোক, বলাউরি ভাইসাব অকল সব কিন্তু রাস্তাত উঠি গেছইন। আগে তারা বাজারো আছলা, আর এখন রাস্তাত ব্যবসা চলের। ঐতিহ্যবাহী বলাউড়া বাজার সিলেট সুনামগঞ্জর লগে আপনারা দেখউক্কা পানিয়ে বেহাল দশা। বলাউড়া নায় তথা সারা সিলেট সুনামগঞ্জ সহ। তবে আজকে পানি কিছু কমছে না নি? কই যাইতায় নি, বুড়িরে লইয়া যাইতায় নি? কই পার্কো কইলা যাইতায়? যাইতায় না নি? পানি নু কমছে? কিতা রে, ব্যবসা চলের নি? তুমার রে বা ব্যবসা হকল খানো। বাজারর ভিতরে ব্যবসা, অনো ব্যবসা। চুরি করার? সরকারে কুন্তাও দেন না, ব্যবসা ও, কুন্তা দেন না। দুমছে চলের পানগুয়া খাওয়া। কিতা করবা, পানির মাঝে মাঝে পানগুয়া খাইতায় বা। কমেন্ট। ভাই, কিতা করো? আছি ভালা। কোন ভাই? না, কেউ খাওয়ায় না, তুমি খাওয়াইবায়। আমরা এখন বিদায় নিরামগি। বলাউড়া বাজারর। খাও রে ভাই, খাও, চা, টেকা থাকলে খাইতায়। হয়। ও, ভিতরে পানি নি বলাউড়ার? হয়, হয়। কেমন বাড়িঘর, মানে বাড়িঘরো পানি আছে? মানে পানি কেউর কেউর ঘরো আছে আর কেউর কেউর মোটামুটি সমান। আরো একদিন বাড়লে মনে কয় ফেল মারিল নে। বিনোদন বলাউড়া আইরাম এখন। আচ্ছা, বলাউড়া আউক্কা, অসুবিধা নাই, দেখউক্কা আইয়া। আলিমুদ্দিন, আল্লাহ সাহায্য করবেন। কাজিম ভাই in India, thank you. Munas মনসে মাহমুদ, সাগর ভাই, আপনার বাড়িত পানি নি? অবশ্যই আমার বাড়িত পানি। ইয়া, এগুলো তো ক্যামেরা দি ধরাইল যায় না, অত লম্বা, এবলা চিন্তা করো, আমি খুবই তুলছি ক্যামেরা দেওয়া। ও ভাই সাহেব, দেখো যাই ওরা। তুই তো একলাউ 100, পানি যদি আরো বেশি হয়, তোরে তো খালো নিয়াও খাড়া করা যাইব। যাই হোক, আমরা বিদায় নিলাম গি, আপনারা লগে থাকুন। আমরা অন্য কোনো জায়গা থাকি আজকে আরো বিভিন্ন এলাকার বিষয়ে আমরা আপনার কাছে তুলিয়া ধরবো। সিলেটের ম্যাগাজিন টিভি থাকি আমি আমির হোসেন সাগর আপনার লগে আছি। ইনশাআল্লাহ, ঐতিহ্যবাহী বলাউরা গ্রামর খবর আপনারা হুনছইন, ম্যাক্সিমাম বাড়িঘরো পানি। এইটা তো আর জানিলা, আমরা এলাকার মুরব্বি থাকি জানতাম পারলাম। দেশ বিদেশ যে যেখান থাকি দেখলা, সকলটাই ভালা থাকার আহ্বান জানাই এবং নিরাপদে থাকার আহ্বান জানাই বিদায় নিলাম গি। আল্লাহ হাফেজ।